锦绣无数秋，浩然二三秋，灵泉可心交。花月再见人。好诗，好诗，真乃好诗也。 喂，是谁在为我的好诗在笑哦？是你，是你，你啊！原来是你们啊！谁在笑？谁在笑？随我回去吧。 那就来。 天哪，你怎么偏偏又在这个时候喝醉了呀？ 谁在哭？啊，是谁在哭啊？ 官人。 哎呀呀，我好好的，你哭又何来呢？ 你还好意思问我哭又何来？我哭你傻，哭你懒，哭你不争气，哭你不长进，哭你不像个男子汉。 哎，不像男人话太重，男儿最贵的气重。你看我为妻当杀手一个，问了知心痛不心痛？ 啊，真的冻成这个模样了。来，待为妻替你搓一搓，暖一暖。 哎呀，娘子，你这个两个耳朵又红又肿，哎呀呀，也冻坏了。来来来，待我替你搓一搓，揉一揉啊。 你这冤家！真情虽好，可这种日子已经要过到头了，你知不知道？你满山看见淡空空，你真实是就在心胸，上知天堂下无有，你不怕共我鸳鸯难过冬？我都快解不开了，你还提起？ 不提，不提。要不动，一场白酒两三盅，与娘子同，娘子从，不爱凄烈乱拥拥，白日里青山远处独望看，流水滚浪尽绝松，旁听者满是秋声。红，好生哦。 天哪，这酒鬼怕是无药可救了。 买臣兄弟， 秀才哥哥， 买臣兄弟。 爹，秀才哥哥在那边呢。 哎，你又没大没小，没规没矩，叫什么秀才哥哥？ 人家从小叫惯了的嘛。 好，好，好，快走，快走。 啊，王兄。 弟妹，怎么，贤弟他又喝醉了？那他替你爹请的郎中，他去请了没有？ 你看他这副模样，我对他能有指望？ 我看天色不早，你还是回去先照看你爹，那郎中就由我们去请。 又烦劳你们了。 三妹，快走。 哎。 没空的位置，没空。需要听你的回话，回话。 爹。 儿啊，爹要你办的这一件事，你到底办不办？你要是不办，今后就不用再叫我爹。 啊，爹，你不要逼我啊！爹，你不要逼我，爹。 我逼你，是我在逼你？不，老天爷，老天爷可以作证，是那个芝麻城，他在逼我，也在逼你呀。 爹，买臣他是不争气，可他也是怀才不遇，心中苦闷。在借酒浇愁，你就再饶他这一回吧。啊，爹。 借酒浇愁，这都是你宠他、惯他，也害他的屁话。我早就听够了。告诉你，这一次你不管他走，我管他走。 爹，爹，爹，爹！这是你娘的败家之物。你要是言而有信，你就对她发誓。 娘，方才女儿所言，这盒中还有几样东西，为父要做个交代。 不，等身体好了再说吧啊。 这怕要来不及了。喏喏喏，这对鸳鸯不错，是当年为父送你娘的聘礼，如今请你可做个纪念。还有这20两银子，是为父最后留给你的活命钱。还有这封信，是爹亲笔写下的遗书。 遗书？ 你要仔细收藏。倘若将来芝麻村还有浪子回头之日，你就将此信交给他，让他亲自启封，亲自查看。倘若没有这一天，你就让遗书长埋泥土，永不启封。 爹，这是为什么？这是为什么呀？ 因为只有一事，爹不能作主，爹只怕要顾不上你了。 爹，爹，爹，你醒一醒，你醒一醒，爹，你醒一醒。爹，你快醒一醒，快醒一醒啊！爹怕是真的不行了。 那就来。 芝麻村！爹，你等，你一定要等啊！我去请郎中，你要等啊，你等一等，我去请郎中。 哎呀，哎呀，哎呀！啊！哎，都怪我不听你的话，我怎么又喝醉了呢？可恶，就不是有你欺他老人家的，娘子你说是不是？你说是不是啊？娘子，你怎么一句话都不说？哎呀呀呀呀！你怎么连一句话都不讲呢？啊？对，对，娘子，你要骂，你就狠狠地骂我；你要打，你就重重地打我吧。 是秀才，是卖人，去文房四宝过来。 这，啊，娘子，都这般时候了，你要这文房四宝作何用途？ 要你与我写。 写？写什么？ 写休书。 休书？什么休书啊？ 你我从此分手的休书。 从此分手的休，哎呀呀呀呀，娘子，莫非你过于悲伤，犯了糊涂？ 十年糊涂，今方清楚。 那娘子，你定是在吓唬卖人，开个玩笑，开个玩笑吧。 你小畜生能开玩笑？ 可你当真是不嫌贫穷，看重文才呀。 当初怪我瞎了双眼。 可这十年夫妻，毕竟恩爱呀。 那是因我一半醒一半梦，才会只知恩爱沉迷无悔，才会有此今朝万般无奈。你就与我写。 见娘子正欲写进休书，他心中无奈何地问出去。你？你这样的话，听得我耳朵都要长茧了。 娘子，你言重了。你骂得好， 骂得好， 你骂得痛快， 骂得痛快。 你骂完了， 骂完了， 那我可要谢了。 谢？ 谢，真的谢了。 当然是真谢。 这样的谢教下去，那可永远哭。 拜托，拜托。君子不言而十善心不坚，执子明而行不过矣。十善则欲望，是念则身不动，不言之是文之，慎思之明辨之多言之。君子不言而十善心不坚，执子明而行不过矣。十善则欲望，是念则身不动，不言之是文之，慎思之明辨之多言之。君子不言而十善心不坚，执子明而行不过矣。十善则欲望，是念则身不动，不言之是文之，慎思之明辨之多言之。君子不言而十善心不坚，执子明而行不过矣。十善则欲望，是念则身不动，不言之是文之，慎思之明辨之多言之。君子不言而十善心不坚，执子明而行不过矣。十善则欲望，是念则身。这个整天吹吹杀杀的官声，这又在动什么歪脑筋了？呸！爹娘！ 哎，三妹啊，你爹他老腰伤又发了，你去把他的茶壶送到刘家去啊。 不去，他刘女婿的家，我再也不去了。 三妹啊，你这是什么话哟？怎么连爹都跑不动的。 哎哟，老头子哦，小心哦。 爹，你不知道乡亲们说的有多难听哦。我的听说，这必须背后有名堂哩。 一家父子一家事，你们无凭无据，不许胡说。 胡说？哎呀，爹，你看着吧。这件事，为娘打听个水落石出。哼！ 哎，三妹，三妹，三妹， 我看这顿茶还是你送去吧。 我？ 怎么，你也跟着下去喝？ 好好好好好，我去送，我去送。喏，小心哦。既然来了，我们躲躲闪闪。 王兄，是你呀？ 哦，你也是去祭山神爷上香去的？ 啊，对对对，那我先走了。 慢，你虽已分手，可王安道总还是你吕家的老乡邻吧？你又何必如此疏远，如此生分？ 王兄，哼，这岂止是过分，简直是在于死的。啊，不，你不懂我的心啊。官明恩兄子，我心。弟妹，贤弟今日大有长进，你忙不会告他，告你心疾。 对，对呀。我看眼下还是不见的为好。 却是为何？ 一则他未必愿见我，二则他也未必愿信我啊。 难道他对你的了解，连我王安道都不是吗？ 这就叫旁观者清，当事者迷哟。对，弟妹言之有理。 是，是，请王兄代我守口如瓶。 天机绝不泄露。 请王兄代他收下这20两银子，换一只鸳鸯玉镯。 这是何意呀？ 这是我爹爹最后的遗物，倘若他真能奋发上进，请王兄用这20两银子，助他开基立业，重新做人。 那这只玉镯？ 玉镯本是一对，它是我爹送与我俩的定情之物，一只玉线留下，一只送交媒人，以表我必修无奈，初衷不改。 好一个必修无奈，初衷不改。这玉镯就是物证，我王安道就是人证。 如此拜托恩兄。 弟妹。大姐慢走。 原来是杨公子。 少时我吩咐家园，给你送去白米5斗，观茶10捆。 啊，不不不，无功不受禄，恕我不能谢公子之恩。 这是我预付给大姐的手工钱。 手工钱？ 大姐，大姐。多谢伯母不嫌我粗针大线，只是年小在身，不便登门。 不妨不妨，医药一样，小弟自当亲送府上。 如此，多谢了。 大姐不必客气，更何况我也满载兄子同窗好友。 多谢了。 大姐，请。 告辞。这你都看到了吧？真没想到，刘玉仙就是这样的女人。哼！皇兄。 皇兄，你在做什么？ 啊，我嘛，清晨空气好，我在伸伸腰腿、手脚，哎，活络活络筋骨呀。 近来皇兄腰伤常发，你要及早医治。啊，这是哦。 多谢贤弟。 啊，如此告辞。 哎，慢来，慢来，我还有几句最要紧的话要叮嘱你哟。 恩兄赐教。贤弟，你这句话，我就放心了。 倘若不中，也盼早回。 这是谁在叫啊？ 那定是天上玉女，林中仙子来为你送行啊。 天上玉女，哎，林中仙子。哎，哪有这等是哦。 贤弟啊，这仙间之事，本不是你我凡夫所能料。我们走吧。贤弟，来此已是长亭，这美酒嘛，早就备好了。 谢恩兄，可这酒我已尽了。 知道，知道。所以这府中盛的是家乡的赵城草。 以茶代酒， 敬你三杯。 谢恩兄。 这第一杯，祝贤弟名登金榜，为会稽争光。 托福恩兄。 这第二杯，祝贤弟一路顺风，平安荣归。 谢恩兄。那第三杯呢？ 这第三杯，这第三杯是弟妹托我。 这杯酒我不能饮。 常言道，礼多人不怪嘛。既然人家有这份相送之礼， 他的情面誓不领教。 你又何必讲谢了呢？ 谢了，谢了，早就谢了。请兄转告，我朱买臣今日受之阿云盖，明日登上凤凰台。要叫他一生誓愿错错错，半世羞颜悔悔悔。恩兄请上，小弟告辞。 贤弟，贤弟！ 珍重。 弟妹，你不要难过。 我不是在难过，我是在高兴啊。 对，等我明日上山采药之上，等贤弟回来，我要为你们安排夫妻同圆。哈哈哈哈哈！病了？ 我没有病，我只是累了。 大姐，我还是送你回去吧。 不麻烦你了。到，命三厢前程老少在此等候，迎接大人。 有劳了，取酒来。 是。 众位父老乡亲，下官时节，虽有滴酒不沾，可为大家相聚金陵，特备美酒共饮一盅，请。 请。谢大人。 王兄。 秀才哥哥。 哎，三妹，恩嫂，恩嫂在上，受小弟大礼参拜。 不敢当，不敢当。 恩嫂请起，怎么不见恩兄？恩兄在哪里？ 你王兄他上山采药，他到山门，他已不在人世了。 来呀， 有。 收拾侍奉，安上梦女，接他们与我一同回府。 是。 地保。 哎，在。 请问刘玉仙来了没有？ 来了，来了。那刘玉仙，我是特地关照她，非来不可哟。 哦，如此唤她前来见我。 是。哎呀，贤弟，为何此时此地，你还想见她？啊，我也知道贤弟是个有情之人，可是你还不知，她同那个杨啸天。秀才哥哥，刘玉仙到。动气，今日为何挨了半截？ 这位今日的刘玉香，还是当初的刘玉香，而今日之朱太守，已非昔日之朱买臣。 哦，朱买臣能有今朝，只怕你做梦也未想到吧？ 大人能有今朝，正是玉香日之所思，夜之所望，故而我比谁都高兴啊！ 高兴？只怕不是高兴，而是悔之不及。 不，大人浪子回头，本是玉香苦心促成，我又何怨何悔呀？ 怎么，是你苦心促成？真是恬不知耻，鸡蛋挂冷。 此心伏笔，必有皇兄作证。皇兄已死，我生又有何用啊？ 你今日要私人替你作证，告诉你，要是作证，我倒可以做个证人，证的是你爱富欺贫，早有二心。 我 证的是你每隔三日与人另当幽会。 你快请告退吧。 刘玉香啊，刘玉香，今日你是老老实实认个错，表个悔，下官倒是想给你几分情面，可万万没有想到，你今日见我有愧，竟又来假装好人，骗我东京，诱我回去，还不惜打伤我恩兄华文，你真是个可悲可笑、可怜可恨的无耻贱人！ 不，能为他作证的，还有我这个大活人。 哟，原来是杨公子，看来他对你也无情无义，你也耐不住了。 不，无情无义的不是大姐，而是太子大人。 你休得攀上。 是大人，是大人，我知大姐对你恩高似山，情深似海，可是你，你不该将她如此对待呀。 哦，依你之见，我该如何相待呢？ 理该接她同归，夫妻团圆。 哦，接她同归？ 正是。 夫妻团圆。 夫妻团圆。 哼！你往日与她暗度陈仓，今日又来倾心设媒，真不知人间还有羞耻二字。 朱买臣，你无情无义，说我骂我，还则罢了。你可不能冤枉杨家公子啊！ 你与我住口！一个是非而行，一个是羞从命，一是怜惜人间事，一是无缘不动心。人命该将画在前，又何必抗拒情来作戏？非是来人无情义，有义无人不分的。饱读诗书，学海文章，丈夫见外，坦坦荡荡。想到你红袍乌纱，衣锦还乡，当有为国为民，建功立业，江海栋梁，任意欣赏。为了你，一旦高中，登基在望，不计旧情，执念旧恶，不问缘由，倾心传扬，唯独报复羞辱糟糠，为泄私愤，伤害同窗。似这样偏狭心胸，小节肚肠，滥用权势，趾高气昂，怎配为官大权执掌，怎为黎民昭雪冤枉？如此为对，狼子野狼，如此为官，玷辱公羊。你尚有富贵，堂堂正正，不慕虚荣，归心造化，为求大成，万难玉折，为了双亲爱憎，自用鸳鸯，跌落人上，这自负艺术，怎作风尚，怎自名誉，自负沧桑。你登青云，风风光光，我睡茅房，病病伤伤，两不相关，天各一方，再无瓜葛，永不来往，两不相关，天各一方，再无瓜葛，永不来往。 说什么忘乎艺术，讲什么玉作鸳鸯，好一个无耻的贱人！伶牙俐齿，吊嘴一张，大言不惭，装模作样。当初你比心凶狠，阴险暗藏，生生唾骂，犹在耳旁。如今你狡辩诡辩，歪做文章，翻过一切大厦花墙，真乃奇闻怪闻，荒谬荒唐。女子小人，女不能行，女不能养，人无可人，上无可上。你竟还敢说骂命官，藐视本堂。本太守名节高远，王法执掌。上官在往日政事，负气文章。定叫你这恶毒婆娘，欺瞒官方，大义家人，打入牢房。来呀！ 有。 将刁民刘玉仙与我轰了下去。 是。这难道就是我千辛万苦盼来的回头郎子吗？天哪！ 大姐，大姐！ 来呀！ 有。 打道回衙。 是。女儿娇宠，女婿丧子，必须无奈，举起痛死，流言流注，寂寞尽死，几零几零，泣血一书。文发浪子，回头一望，破镜重圆，为儿尽此。 容不得，随天子令，还是卖身不知之过。娘子，娘子，娘子！娘子开门，娘子开门。 这里无有你的娘子，你叫错门了。 不，如今真相大白，严嵩已起复，狱中将成伤，你就宽恕我知错改错，答应破镜重圆吧。 破镜它碎它碎，怕是再难重圆了。 你听我把话说完。 话已讲完，我要回房去了。 等等，请看在10年夫妻份上，你就不能恕我稍待片刻，稍待片刻呀。 门内门外再做稍待，你不怕我这个难心难样的女子小人，会有损你的官位名声？ 哈，芝麻人自己操尽操尽，何来官位名声？何来官位名声呢？娘子，我的好贤妻。娘，快走呀！ 秀才哥哥，娘， 他还是不肯原谅你。弟妹呀，千怪万怪都怪我们娘儿俩，说是风就是雨，断了箭矢，伤了石头。弟妹呀，你就看在你皇兄份上，原谅我们吧。啊？ 是啊，嫂嫂，快开门吧。 弟妹。 嫂嫂。 弟妹。 他还是不肯开门。哎呀，娘。 嫂嫂，你若再不开门，为娘对你跪下了。哎呀，恩嫂，我在门内也给你们跪下了。 啊！ 娘。 弟妹，你再不肯原谅我们，那我可要到九泉之下见你皇兄去了。 娘，娘，哎呀，娘，娘， 恩嫂，不可如此啊！ 多谢嫂嫂原谅我们。 好妹妹，不要这样说。 多谢娘子宽宏大量。 好了，好了，今日烟消云散，明日破镜重圆，这样你皇兄在九泉之下也就安心了。 那我们也可以安心地回去了。 哎。 啊，恩嫂走 好。恩嫂走好。 娘子，我跪着呢。 史大人站着跪着，与民妇何干？ 娘子，不管你对我如何惩罚，我只求你不要把媒人遗弃了。 头上铜锭一半天，为什么从古到今，男人娶女人，说是天经地义，女人娶男人，骂是缺心缺肺，这是什么天理？这是什么公道？ 娘子，娘子。天地万物间，最大是真情，得势不须跪，死去方知真。今夜起，陪伴娘子受青山，跪守柴门做诗人，娘子不叫亲，跪死也甘心。这是何苦啊？ 驸马这身上的血水，就当是我受气的泼水。